오~~ 어제 촬영한 꽃이 어제 핀 꽃은 벌써 졌네요 시들었죠 벌써 시들었구요 이건 아직도 안피웠고 어제 이쯤에 필려고 하던 꽃이 활짝 피었네요 이야 발짝 피었어요 아 태풍이 근처에 있습니다 바람이 많이 불고 있습니다 꽃이 빨리네요 한 10분 전에는 얘가 오므리고 있었거든요 그런데 지금 꽃잎을 벌렸어요 바람이 많이 불어요 이건 또 늘 피겠는데 꽃이 희한하게 생겼네요 희한하게 생겼네요 바람이 많이 불어요 바람이 많이 불어요 가만히 있어봐라 가만히 있어봐라 가만히 있어봐라 가만히 있어봐라 초점이 잘 맞네 초점이 잘 맞네 아 초점이 초점이 잘 맞네 초점이 잘 맞네 오늘도 피었네 초점이 잘 맞네 초절부 희한한 초점이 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 여기까지